안녕하세요. 우리 동네 건강TV입니다. 오늘은 코골이로만 알고 넘기기 쉬운 수면무호흡증에 대해 제 경험을 토대로 이야기를 나눠보려고 합니다. 요즘 들어 아침에 일어나도 개운하지가 않아요. 분명 7시간은 잔 것 같은데 머리는 무겁고 낮에 자꾸 졸음이 쏟아지거든요. 처음엔 단순히 나이 탓인가 했습니다. 그런데 가족들이 제 얘기를 듣더니 깜짝 놀라더군요. 제가 밤새 코를 심하게 고는 데다 숨이 멈추는 순간이 여러 번 있었다는 겁니다. 순간 섬뜩했어요. 숨이 멎는다고? 단순한 콧고리가 아니라는 생각이 들었죠. 알고 보니 이게 바로 수면무호흡증이었습니다. 자는 동안 기도가 좁아지면서 공기가 제대로 들어가지 못해 호흡이 끊어졌다 이어졌다 반복되는 병이죠. 그때마다 체내에 산소 공급이 원활하지 못해 심장과 뇌가 큰 스트레스를 받는 겁니다. 그래서 아침에 머리가 무겁고 낮에 집중력이 떨어졌던 거예요. 심하면 고혈압이나 부정맥, 심근경색, 뇌졸중 같은 치명적인 병으로 이어질 수도 있다고 하니 이제는 정말 무섭게 느껴지더군요. 제가 왜 이런 증상이 생겼을까 곰곰이 생각해봤습니다. 체중이 늘어난 게 큰 원인이었습니다. 특히 목 주변에 살이 붙으면서 자는 동안 기도가 더 좁아졌던 거죠. 술도 문제였습니다. 술을 마시면 근육이 이완되는데 기도 주변 근육이 늘어지면서 무호흡이 심해진다고 하더군요. 게다가 저는 코가 자주 막히는 편이라 비염도 한몫했을 겁니다. 사실 비염뿐 아니라 편도나 아데노이드 비대, 턱의 구조 같은 것도 수면무호흡증의 원인이 될 수 있다고 하더군요. 저는 다행히 다른 진단을 받은 적은 없지만 여러 요인이 겹칠 수 있다는 사실을 알게 됐습니다. 결국 생활습관이 만든 병이라는 걸 깨달았습니다. 그래서 저는 작은 것부터 고쳐보기로 했습니다. 첫 번째는 음식 관리였습니다. 무호흡증은 체중과 직결되니까 탄수화물과 기름진 음식을 줄이고 현미, 채소, 콩, 살코기를 더 챙겼습니다. 또 건강에 좋은 베리류, 토마토, 녹차 같은 항산화 식품도 자주 먹었습니다. 몸의 전반적인 염증 반응을 줄이는데 도움된다는 생각에서였죠. 반대로 술은 최대한 줄였습니다. 한두 잔 정도는 괜찮겠지 싶었는데 조금만 마셔도 그날 밤 콧고리가 훨씬 심해지는 걸 가족들이 바로 알 수 있었거든요. 카페인도 늦은 저녁엔 끊었습니다. 커피를 즐겨 마셨는데 카페인이 수면의 질을 방해한다는 걸 알게 된 뒤부터는 오후 이후에는 피하고 있습니다. 두 번째는 생활 습관을 고치는 거였어요. 우선 체중 감량을 목표로 매일 빠르게 걷기를 시작했습니다. 하루 30분이라도 땀을 내며 걷다 보니 살이 조금씩 빠지고 목둘레도 예전보다 줄더군요. 자는 자세도 바꿨습니다. 무의식적으로는 힘들지만 등을 대고 바로 눕는 것보다는 옆으로 누워 자는 게 기도가 덜 막힌다고 해서 베개를 몸 옆에 두고 습관을 들였죠. 또 취침과 기상 시간을 일정하게 유지하려고 노력했습니다. 매일 같은 시간에 자고 일어나니 생체 리듬이 안정되고 숙면에 도움이 되더군요. 그리고 아주 사소하지만 중요한 게 하나 더 있었습니다. 바로 수분과 공기 관리예요. 겨울철에는 공기가 건조해져 코 점막이 잘 막히니까 가습기를 틀어놓고 자니 훨씬 숨쉬기가 편했습니다. 물도 평소보다 자주 마셔서 점막이 건조하지 않게 유지했죠. 비염이 심한 날은 반드시 치료제를 쓰거나 코 세척을 해서 호흡을 원활하게 만들었습니다. 이렇게 관리하니 그날 밤은 확실히 숨이 한결 편해졌습니다. 이렇게 음식을 조절하고 생활 습관을 바꾸니 놀랍게도 아침이 달라졌습니다. 예전처럼 일어나자마자 머리가 띵하지 않고 낮에도 꾸벅꾸벅 졸던 게 훨씬 줄었어요. 가족들도 콧고리 소리가 예전보다 많이 약해졌다고 하더군요. 아직 완벽하게 사라진 건 아니지만 제가 얼마나 달라졌는지는 제 스스로 느낄 수 있었습니다. 사실 수면무호흡증은 병원 치료가 필요한 경우도 많습니다. 증상이 심하면 양압기 같은 의료기기를 써야 한다고 해요. 저도 의사 선생님께 정밀 검사를 받아보라고 권유받았습니다. 다만 그 전이라도 제가 할 수 있는 건 분명 있더라고요. 체중 관리, 술 줄이기, 규칙적인 수면 습관, 올바른 음식 선택. 이 네 가지만으로도 삶의 질이 눈에 띄게 달라진다는 걸 직접 경험했습니다. 돌이켜보면 저는 콧고리를 피곤해서 그렇겠지 하고 대수롭지 않게 여겼습니다. 하지만 이제는 압니다. 그게 단순한 소음이 아니라 내 몸이 보내는 위험 신호였다는 걸요. 혹시라도 아침마다 피곤하고 낮에 졸음이 쏟아지는데
가족들이 밤에 숨이 끊어지더라라고 말한다면 꼭 한 번쯤 점검해 보셔야 합니다. 무심히 넘기면 큰 병으로 이어질 수 있으니까요. 저는 오늘도 결심합니다. 오늘 먹는 한 끼를 가볍고 건강하게, 오늘의 잠자리를 조금 더 편안하게, 그리고 내일을 위해 한 걸음 더 걸어보자고 말이죠. 작은 실천이 쌓이면 언젠가 제 숨소리도 한결 더 고요하고 건강해질 거라 믿습니다. 여러분, 지금까지 우리 동네 건강TV와 함께한 수면무호흡증 이야기였습니다. 작은 변화가 내일의 건강을 지킵니다.